อบใจ๋ต่อญาติต่อโยมทุกท่านทุกคน และคุณโยมเจ้าหน้าที่ ตี้มีจิตเป๋นบุญเป๋นกุศล ได้หื้อเวลาแก่ตุ๊เจ้า ในก๋านนำธรรมะมาเผยแผ่ตางสถานีวิทยุแห่งนี้ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ สิ่งไหนสิ่งใดตี้มันเลวมันร้าย ตี้มันไม่ดีนะ ก็จะไปกึ๊ด ต้องละ ต้องเลิก ต้องหนี ต้องห่าง ต้องไกล เพราะเราได้สัมผัสแล้วว่ามันไม่ดี เมื่อมันบ่ดี เฮาก็บ่เอา เอาสิ่งตี้ดีๆ งามๆ แล้วจิตใจ๋เฮาก็จะได้เบิกบานสดชื่น ก็มีความสุขความเจริญฝ่ายเดียว ต่อไปไหว้พระเนาะ สวดมนต์บทโพชฌังคปริตรถวายเป๋นพระราชกุศลหรือพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ต่อไป อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะ ระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโตโลกะวิทู อนุตตโรปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จามะนาโภ สะกุณัสสะ สัตโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนะโข สะกุณัสสะ สัทโธ ปาปะกะโห โท สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนะโข สะกุณัสสะ สัทโธ ปาปะกะโห โท สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังโค สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขลัญเยนะ ปิปิลิโต จุณฑะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา วิปัสสิสสะนะมัตถุ จักขุมันตัสสะ สิริมะโต จิกิสสะปินะมัตถุ สัพพ พะ ภูตานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตักกัสสะตะปัสสิโน นะมัตถุกะกุสันทัสสะ มาระเสนะปะมาทิโน โกนาคมนัสสะนะมัตถุ พรหมานัสสะอุสีมะโต กัสสะปัสสะนะมัตถุ วิปปะมุตตัสสะสัพพะทิ อังคีรสัสสะนะมัตถุ สักกะยะปุตตัสสะสิริมะโต โยอิมังธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เยจะปินิพพุตาโลเก ยะถาภูตังวิปัสสิตุง เตชะนาอะปิสุนา มะหันตาวีตะสาระธา หิตังเทวะมนุสสานัง ยังนะมัสสันติโคตะมัง วิชชาจารณะสัมปันนัง มะหันตังวีตะสาระธัง วิชชาจารณะสัมปันนัง พุทธังวันทามะโคตะมันติ ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถีภะวันตุเต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสวดโพชฌังคปริตรอันศักดิ์สิทธิ์ และอาณานาติยปริตรอันศักดิ์สิทธิ์ จิตอันมั่นคง อาตมาภาพขอถวายพระพรแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์นั้นจงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม ขอพระองค์ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระชันษา ยิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือน เถิงระยะนี้ตางเหนือเฮาบ่ค่อยมีฝน แต่ระวังอากาศต๋อนเจ๊ามันจะมีหมอกมีเหมย เวลาไปทิศไหนใก้ไก๋ใต้เหนือตกออก ก็ควรมีสติ ระมัดระวัง อย่าไปฟั่ง อย่าไปประมาท ถ้าพลาดไปก็ลำบาก กำบ่เจ็บมันก็ต๋าย ถ้าเสียเข้าเสียของตวย เหมือนอุบัติเหตุเกิดขึ้นบ่อยๆ ทุกวันนี้ 10 วันป้องกั๋นภัยนั้นต๋ายไปเกือบเป๋นร้อย เจียงใหม่เฮาขึ้นดอยอินทนนท์ก็รถคว่ำหลายคัน ไปหั้นไปนี่ก็ตุ๊บต่ำกั๋น ฉะนั้นต้องระมัดระวังเน่อ เถิงฝนมันตกตางบ่ลื่นก็ต๋าม แต่บ่ดีประมาท นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวเนี้ย 24 ชั่วโมง ก็บ่มีรายงานฝนตกแม้แต่เม็ดเดียว ลมก็บ่แรงอยู่ต๋ามปกติ โอ้ย ฉันเจ๊าแล้วตะวานี้ก็ไปทำบุญขึ้นบ้านใหม่ของโยม ตี้บ้านศพร้อง เป๋นศรัทธาวัดนาคนิมิต ครอบครัวนี้มีเถิงสี่ห้าคน ป้อแม่ลูก ลูกเปิ้นได้ดิบได้ดี เปิ้นก็มาสร้างมาแป๋งบ้านแป๋งหอแป๋งเฮือน หื้อป้อแม่อยู่อย่างสุขสบาย อำนวยความสะดวกหื้อแก่ป้อแก่แม่ แสดงออกความกตัญญูนึกเถิงคุณของป้อแม่ ผู้หื้อกำเนิด ผู้หื้อจีวิต กตเวทิตา จึงทดแทนพระคุณ ต๋อนนี้ยังหนุ่มยังน้อยอยู่ อนาคตไปไก๋ ตะวาก็ไปเจริญพุทธมนต์สืบจะต๋าต๋ามแบบเบ้าโบราณ บางคนก็ว่าเฮาบ่ทำได้ก่อ ก็สุดแล้วแต่ ถ้าใจ๋บ่ศรัทธาก็ตึงบังคับ เหมือนคืนเนี้ยนี่ สวดมนต์ข้ามปี๋ บางคนก็ลังเลใจ๋ สวดไปหยังบ่หันได้หยังเกิดขึ้นมา ถ้ามันกึ๊ดว่าบ่ได้อะหยังเกิดขึ้นมา มันก็ตึงบ่ได้ไปตลอดปี๋ 68 อะ ทุกอย่างทำมันตึงได้ ได้บุญ ได้กุศล ได้สะพะสะเปด ต่อออกแม่ออกญาติโยม ตะวาก็สวดสืบจะต๋า ก็ต๋ามแบบเบ้าโบราณ จบเรียบร้อย ปู๋จาเวนตาน ถวายวัตถุปัจจัยไทยธรรม แล้วก็ฉันข้าวมื้อตอนคือมื้อเพล เสร็จก็กลับมาวัด ก็มาดูแลศาลาตี้ตาสี อาคารศาลาบำเพ็ญบุญ ตี้โยมแม่บรรณี ปฐมอดิศัยสร้างไว้ หลังใหญ่ๆ ตี้อาตมาอยู่หั้นก็คุณแม่บรรณี ปฐมอดิศัยเป๋นผู้สร้าง ป้อออกแม่ออกญาติโยมตังหลาย ค่ำมืดมาก็อาบน้ำอาบท่าออกก๋ำลังก๋ายเหีย แล้วก็พักผ่อน ต้านตังหลาย เอาจะนับดูนี่ ไปข้างหน้านี่นะ ไปเถิงปี๋มะเส็งนี่นะ ก็เหลือประมาณ 19 ชั่วโมงบ่เถิงแล้วลง แต่ประมาณ 19 ชั่วโมงบ่เถิงละ มันก็จะเถิงเดือนใหม่ ปี๋ใหม่ พ.ศ. ใหม่ เปลี่ยนจาก 7 ไปเป๋นเลข 8 เนี่ย ญาติโยม ระยะเวลาอีกบ่กี่ชั่วโมงเนี่ย ถ้าเฮารอด เฮาบ่เจ็บบ่เป๋น บ่เป๋นหยังไปนะ โอ้ ก็นับว่ายอดละ เป๋นบุญเป๋นกุศลต่อเฮาละ ฉะนั้นตุ๊เจ้าจึงตักเตื๋อนอยู่เสมอว่า จะทำสิ่งใด จะอู้อะหยัง จะกึ๊ดอันใด จะไปตี้ไหน ขอหื้อมีสติก๋ำกับก๋ำกา หื้อมีปัญญาตึกตรองพิจารณาแก้ไขปัญหาตี้เกิดขึ้นหื้อได้ ในตางตี้ถูกตี้ควร บ่ตั้งอยู่ในความประมาท 10 กว่าชั่วโมงไปข้างหน้าเนี่ย โอ้โห สำคัญเน่อ สำคัญเน่อ ถ้าเป๋นต้นไม้ก็จะขึ้นเถิงยอดละ บ่เสียกิ่งมันหักเน่อ นี่ตุ๊ลุงขอฝากไว้กับทุกท่านทุกคน ต้านอุบาสกอุบาสิกาตังหลายเหย ต้านเป๋นพุทธศาสนิกชน ต้านเป๋นเข้าวัดออกวัด ฟังเทศน์ฟังธรรม จ๋ำศีลภาวนา นะ มาบ่ได้ขาด ต้านก็หื้อทำต่อไป จะไปละ จะไปทิ้ง จะไปอ้าง จะไปหนี จะไปไก๋ คือทำสิ่งตี้ดีนั่นน่ะ ทำมาด้วยความเมตตาธรรม จะดีเอาหน้าน่ะ ทำดีสร้างสิ่งดีด้วยเมตตาธรรม มีความปรารถนาดี มีความฮักต่อมนุษย์และสัตว์ แล้วก็จะอู้สิ่งใดตี้ดีนั้น ก็หื้ออู้สิ่งดีๆ ต่อไป ในปี๋หน้านี้ จะไปพกลมโกหกตอแหล เพ้อเจ้อกล่าวหาติฉินนินทา อู้บ่มีเหตุบ่มีผลนี่นะ ญาติโยมเขาฝากมาเน่อ กำปากของคนนี่มันสำคัญนะ ปอสระอากอเนี่ยสำคัญแต๊ๆ อาตมาภาพได้กล่าวไว้หลายครั้งว่า คนเฮานี่ได้กิ๋นก็เพราะปาก ได้อู้ได้จ๋าสิ่งนั้นสิ่งนี้ก็เพราะปาก จะขึ้นสวรรค์ได้เถิงเมืองนิพพานได้ก็ปาก จะตกหม้อนรกก็ปาก ครอบครัวจะอยู่เป๋นสุขก็ปาก จะอยู่ด้วยความตุ๊กข์ความทรมาน โกลาหลเกิดขึ้นก็เพราะปาก ฉะนั้นญาติโยมปาก ปอสระอากอปาก มันสำคัญ มันกอไก่แล้วเนาะ มันสับปอปาคือป๋าอยู่ตลอด มันสับป๋า ฉะนั้นต้องระมัดระวังปากเน่อ อู้จ๋าหยังออกไป ประกอบด้วยเมตตา ด้วยความปรารถนาดี จะไปจุเปิ้น ไปหลอกเปิ้น แล้วเมื่อกึ๊ดอันใดตี้มันผ่านมา มันกึ๊ดดีหมด กึ๊ดว่าจะกิ๋นจะตาน จะเข้าวัดเข้าวา ฮักษาศีล ฟังเทศน์ฟังธรรม กึ๊ดจะเจริญเมตตาภาวนาละ เฒ่าแก่ละ นี่นะ ผมบ่ได้จะเฒ่า ก็ต้องเกิดมาปุ๊บ มันก็ต้องเริ่มเฒ่ากำน้อยกำน้อยหรอก ฉะนั้นก็หื้อมีเมตตาธรรมนะ มีความปรารถนาดีต่อคนอื่น มีความฮัก แล้วก็มีอะหยังก็ต๋าม ญาติโยม ถ้ามีเปิ้นมาอู้มาจ๋า ก็ฮับเอาสิ่งเหล่านั้นนะ ด้วยความเต๋มอกเต๋มใจ๋ ลูกเต้าหลานเหลนญาติปี้น้อง ไปอยู่ต่างจังหวัด ปิ๊กมาเอาสตุ้งสตางค์ เอาอันนั้นมาฝาก อันนี้มาฝาก เอา ตั้งจิตเมตตาเน่อ ทำ ฮับด้วยความเต๋มอกเต๋มใจ๋ แล้วก็อยู่ ก็หื้ออุปัฏฐากพระธรรม บำรุงพุทธศาสนาด้วยปัจจัยสี่ คือเสนาสนะตี้อยู่ตี้อาศัย อาหารบิณฑบาตนะ อันนี้เป๋นหน้าตี้ของโยม คือเครื่องนุ่งห่ม ยารักษาโรคเหล่านี้เป๋นต้น ฉะนั้นเอาอยู่ด้วยกั๋นในสังคม หื้อพูดดี ทำดี กึ๊ดดี เอาจะมีความสุข ถ้าอู้บ่ดี ทำบ่ดี กึ๊ดบ่ดี มีเงินก๋องเต้าดอยมันก็ตึงสุขนะ ป้อน้อยสง่า วันตี้ 2 เนาะ ป้อน้อยสง่าจะไปเน่อ คืนนี้ปะป้อแม่ปี้น้องตี้วัดฟ้าหลั่งเน่อ เสร็จแล้วก็จะปิ๊กมาสวดมนต์ข้ามปี๋ตี้วัดหนองตอง แจกรถถีบ แจกผ้าห่ม แจกไข่ดุ แจกหม้อหุงข้าว